కరోనా వైరస్ సోకితే పెద్దవారిలో తొలుత దగ్గు, తుమ్ము, జలుబు వంటి లక్షణాలు బయటపడతాయి. కానీ చిన్నారుల్లో మాత్రం ఈ లక్షణాలు భిన్నంగా ఉంటున్నాయని ఓ అధ్యయనం తెలిపింది. చిన్నారుల్లో వారి పేగులపై వైరస్ తొలుత దాడి చేస్తుండడం వల్ల విరోచనాలు, జ్వరం వంటి లక్షణాలు వెలుగు చూస్తున్నాయని పేర్కొంది. ఎలాంటి శ్వాస సంబంధిత సమస్యలు లేనప్పటికీ విరోచనాలు, జ్వరం వంటి లక్షణాలుంటే పిల్లలకు కరోనా సోకినట్లు అనుమానించాల్సిందేనని పేర్కొంది. ఫ్రాంటియర్స్ జర్నల్లో ప్రచురితమైన పరిశోధన ప్రకారం కరోనా వైరస్ సోకిన తొలినాళ్లలో గ్యాస్ట్రో ఇంటర్నైజల్ లక్షణాలను చిన్నారులు సతమతమవుతున్నారు. వారి జీర్ణకోశ వ్యవస్థపై కరోనా వైరస్ తొలుత దాడి చేస్తుంది. వైరస్ రిసెప్టర్లు దాడి చేసే ఊపిరితిత్తుల్లోని కణాలే పేగుల్లోనూ ఉంటాయని పరిశోధకులు తెలిపారు. శ్వాస సంబంధిత లక్షణాలు లేనప్పటికీ పిల్లలు నిమోనియా, కరోనా వైరస్ బారిన పడినట్లు గుర్తించామని పరిశోధకులు వెల్లడించారు.